이제 지금 비가 많이 내려서 아유 내려가기 전에 우동을 지금 끓여서 먹고 가려고 합니다. 와 바글바글바글. 그래요. 그 나무젓가락이 다 어디 갔었죠? 응? 나무젓가락. 나무젓가락 좀 달래 이래 가져간 게 다다야. 나무젓가락 어르신 좀 있어요? 이런 남 쓰레기만 해가지고 안 되니? 나무젓가락. 다음에 많이 가져올게. 아유. 지금 더 근데 나무는 하네. 많아요? 위에 저기 산에 많긴 하더라고. 꺼내 와서 이렇게 캐는 게 문제지. 죽은 나무. 죽은 나무 엄청나던데요 아까 보니까. 하지 않게 못해 꺼내놔. 성부가. 못해 꺼내놓고 못에다 꺼내놨는데. 못해 꺼내놓고 바로 저게 고래팀 된다. 저쪽에가 저 거기 갖다 놔. 못 났잖아요. 아 이거 택도 없어. 이거 하루도 어디다 갖다 놔야 되는데 뭐. 그 전에 하루에 제가 이만큼 해드렸어요. 아, 저는 그러겠어. 혼자서. 하루에 그만큼 하셨다고요? 대단하시네. 아유, 혼자서 몇 번을 올라가서 끌고 아유. 내려오고 빠개고 자르고. 아이고. 얼마나 힘드셨을까. 그래 몇 번을 떠갖고 와야 되잖아. 혼자는. 그렇죠. 자, 저기서 끌고 내려와야지. 잘라놓은 걸 하더라도. 끌고 내려와야지. 빠개야지. 끌고 와야지. 이거 옆에 쪼개도 우리가 다 됐어, 이거. 나무 이거. 이거 없었어. 이거 없으면 몇 개 못 따요. 요거. 양쪽으로. 네, 양도 아이데 가도 되게 맛있어 보인다. 자, 이제 끓이면 됩니다. 이 어르신이 겨울에 눈이라도 오고 하면 이게 눈이 많이 오거든요. 그 바로 코앞에서 가서 뗄감만 있으면 돼, 여기는. 아, 눈이 오면 못 나가니까. 쌀이야 어르신 혼자 드셔봐야 얼마나 드시겠어요. 한 달 동안 고립돼도 예. 여기는 뭐 잘못될 일인데 뗄감이 없으면 어르신. 딸감 때문에. 술잡 순대지. 예? 알았으면 술잡 순대. 술이 주시게 되나요? 그 여기는 이제 그러고 저 이 빗물이 우리가 저 이게 뭐 하는다고 혹시 제가 허드렛물로. 아니, 예. 이거 뭐라고 생각하세요? 이거? 허드렛물이요. 빨래? 정확하게 내 답 좀 설명드릴게요. 예. 소채 불 떼려면 뭐가 있어야 됩니까? 물이요. 물이 있어야 되죠. 예. 샘물 퍼서 가마솥이 불 수는 없죠. 예. 이거 저기 밥해 먹는 게 아니니까 예. 소치 상하지 말라고 채우는 물이에요 이게. 그 다음에 빨래가 잘 돼. 이빨 빗물이 빨래가 잘 돼요? 우리가 굴비집 어르신 보고 비난할 수가 없는 게 예. 여기다 빨아가지고 맑은 물에 가시면 더 깨끗하잖아요. 이 그죠. 원래 비누 역할을 해 이게 예. 빗물이. 아. 철분이 없잖아요. 근데 예. 모르는 사람들은 더럽다고 하는데 내가 볼 때 더럽긴 개뿔대로. 본인들이 더 들어. 아이고. 도시의 시각으로 볼 때는 더럽지 몰라도 예. 어르신한테 귀하디 귀한 물. 그러면 그렇죠. 예. 액체요 이게. 아. 그 맞죠. 이게 저기 요즘 대기 오염 돼서 그런데 예. 철분이 하나도 없어요. 이게. 예. 그러니까 우리 옛날에 저 광산에 그 일할 때 캡 램프라고 있어요. 이게. 예. 캠프 그랬는데 예. 거기에 애기 들어가는 게 이거라니까. 이거에 들어가요? 예, 예. 쉽게 말하면 철분이 저 하늘로 따라 올라갈 수 없잖아요. 예. 철분이 하나도 없어요. 이 빗물 엄청 귀한 거네요. 빨래도 잘 돼. 빨래도 잘 되고 어르신. 이 어른이 양말 빨고 예. 가마솥 물 채우는 거야 이게 말. 그럼 두 번, 뭐, 아 맞아. 야이 동시 카메라도 안 누르고 떠들어대네. 예? 또라이네. 아주 찍어 와야 됩니다. 다시. 에이 어르신. 안돼 안돼. 우리는 성격이 그렇구나. 5시가 넘었어요. 그냥 멀지. 5시가 넘었어요. 괜찮네 괜찮네. 사람 일이 많으면 괜찮다. 야 우동 먹고 슬슬 예, 예. 이제 다 끓었어요. 다 이제 끓어가요. 다 끓어가요. 괜찮네. 이거는 저 아래가 먹어도. 나무 마저 해야 되겠네요. 얼른 해서 해고. 아니 뭐 부짐돼. 부짐된다니까. 그거 나무 얼른 해놓고 밥 먹고 가면 되겠다. 우동. 예?
어우, 엄청 길어. 이거 옆에다 놓으면 돼. 독구 여기 있잖아요, 여기. 독구가 뭐예요? 그 옆에다 놓으면 돼. 아, 독구가 광 얘기하는 거예요? 독기. 도끼. 야, 니네 닭 엄청 크다, 니네. 이건 다음에 나한테 올게. 아, 이것만 옮기시는 거죠? 예. 아버지 뭐 무조건 당연한 거라. 뭔 시기를 봤는데? 뭔 시기를 봤는데 그래? 자, 아저씨가 멀었어. 시계를 뭘 봤어? 우리 도끼가 언니가 잘못 봤어요, 시계. 이게 사오신 도끼인데. 네. 다 깜짝 놀랐어. 몇 시인데? 4시 좀 넘었어. 이도 안 하고. 잘못 봤대잖아. 아이고. 자, 도끼. 이렇게 장비가 좋아. 이거는 나무를 빠게 하니까 이리지가 않아요. 아, 비가 엄청 옵니다. 이거 도끼자루 썼겠다. 올 겨울에 제가 나무 해 드릴 때 큰 도움이 될 것 같은데. 한 번에 다 갈 수 있어요? 독기가 더 독하게. 뭘 도박해요? 나무. 어? 나무 독하게 지금. 네, 통다리를 네가. 요거 쪼갠 거만 해요. 그래 그래. 다음에 또 하면 되잖아. 또 일거리 있을 예. 이거 바짝 마른 다음에 예. 이거 어르신은 그냥 집어넣을 때 나중에 이거. 아, 통낙제로요? 그렇지 그렇지. 응. 아, 여기다 놔두면 돼요? 마르면은 그 우리가 이제 옮겨. 이거 도끼자루 이거 썼겠어요. 이것도 제자리가 있어. 응. 아, 닭이 저기 밥이. 아니, 닭이 밥이 나서. 네. 이러고 있어, 저. 왜요? 뭐 이런 맛이가 있어. 저 봐, 저 봐. 아, 뭔가 하고. 밥을 처음 봤어. 저 봐, 저. 못 쫓질 안 해요. 근데 닭장이 너무 좁아요. 닭이 안 먹는데. 참 별쫄이네. 아 진짜 그렇네. 안 먹네. 그러니까 이게 먹는 건지 못 먹는 건지 모르는 거야 쟤들이 지금. 아 오죽하면 닭대가리라는 저 닭대가리. 닭대가리 세 대가리. 닭대가리. 그거 이게 먹는 거지. 여기도 쪼개진 거 그냥 놔둘까? 이것도 형님 비안 오면 나중에 하자. 갖다 놨다가. 이 바짝 마르면 그냥 집어넣대요. 예, 예. 이거 한 두 개 넣으면 뭐 그냥 한참 탈 거 아니에요, 그죠? 예. 오히려 통이 낫겠다, 오래오래 타면. 자, 나무 부자 됐습니다, 어르신 댁에. 어르신 댁에 한백산 도깨비님하고 매울당님이 나무 부자 만들어 드렸어요. 형님 안고 가신 거 하고. 이것도 이 어른이 나중에 싹 쏟아 떼신다니까. 아, 아깝잖아요. 예. 참 귀한 나무거든. 네, 그렇죠. 아, 여기 조각조각 하나도 이렇게 다 이렇게 귀하게 여기시는 도깨비님, 불빛집 어르신. 아, 무릎 댈걸? 이 쌀비자루도 당연히 내가 만든 거. 아, 그거 뭐시게요? 그냥, 그것도 쓸어야 돼요? 진탁인데? 아, 이렇게 아, 도깨비님 엄청 깔끔하셔요. 아, 지금 저 비 내리는데도 이거를 다 키우시는 거 보세요. 한 김이라니까 이거. 와. 와, 그거 물 몇 통하고 똑같아요? 이거 장난 아니요. 와, 이거 원목이구나. 자 형님. 하나, 둘, 셋. 어우, 갈 수 있겠어요? 야, 쇠꼬비네, 쇠꼬. 쇠꼬비지. 쇠꼽이야, 쇠꼽. 나무가 아니라 쇠꼬비. 천하장사 만만세. 천하장사 만만세. 멸당님.
아 형님 쌓는 거는 제가 좀 하게 해서 아까 못 찍었어. 알았어, 안 찍어. 아, 또 가는 걸까지 마. 예. 여러분 이제 우동 한 그릇. 예, 이제 끓여 먹고. 자, 어르신 빨리 쌀거. 태백 화이팅 한 번만 해주세요. 태백 화이팅. 태백 화이팅. 저 도깨비 어르신 화이팅! 반가워요. 반갑죠. 뗄감 제일 많이 하니까. 많이 멋진 사나이요. 정선은 한- 좋다. 얼큰어 설큰어 철구나는 지구석 떠나간 옆에는 이렇게 돌아올 줄 몰랐지. 놈하고 눈 맞아가지고 못 찾으러 갔어요, 멀당. 얼쑤. 좋다. 손 다쳐요. 얼른 장갑 써요. 아 제가 쌀게 제가. 예, 저 도깨비님 싸신대요. 내가 아까 찍는 걸 못 찍었어요.